అయితే యాక్చువల్గా ఈ వీడియో ఎందుకు స్టార్ట్ చేశానంటే నార్మల్గా డస్ట్ ఎలర్జీ వచ్చిందనమాట. ఈ కాఫ్ అనేది అసలు ఆగట్లేదు అనమాట. నైట్ అసలు ఇంత విపరీతంగా అయితే నాకు అసలు ఎప్పుడు జరగలేదు, ఇది ఫస్ట్ టైం. సో ఈ విషయం ఏంటంటే అసలు నేను ఇది ఎందుకు చెప్తున్నానంటే నాకైతే మరీ ఘోరంగా విపరీతంగా ఉందండి. అసలు చిన్నోడితోటి కూడా చిన్నోడిని కూడా చూసుకోవాలి కదా, చాలా ప్రాబ్లమేటిక్ అయిపోతుంది. మామూలుగా మొన్నటి వరకు కరోనా అదంతా ఉన్నప్పుడు షై ఫీల్ అవ్వడము అదంతా ఎందుకు జెంట్స్కి అయితే చాలా ప్రాబ్లమేటిక్ అయింది. కానీ ఏంటి నాన్న డోర్ ఎందుకు కొడుతున్నా చెప్పు, ఏంటో చెప్పు చెప్పు. డాన్స్ చేస్తావా? పాడిపోతాం. హాయ్ అండి, హలో, వెల్కమ్ బ్యాక్ టు మై ఛానల్ ప్రియా శేఖర్ వ్లాగ్స్. అందరూ ఎలా ఉన్నారు? అందరూ చాలా బాగున్నారని అనుకుంటున్నానండి. నాకైతే హెల్త్ ప్రాబ్లం వచ్చిందనమాట. బాగా హై ఫీవర్, కోల్డ్, కాఫ్ అన్నీ ఒకేసారి వచ్చాయి. అయితే యాక్చువల్గా ఈ వీడియో ఎందుకు స్టార్ట్ చేశానంటే ఒక చిన్న ఇన్ఫర్మేషన్ కూడా ఇచ్చినట్టు ఉంటుందని చెప్పేసి ఈ వీడియో స్టార్ట్ చేశానండి. నార్మల్ జనరల్ రెగ్యులర్ వీడియో లాగానే, డైలీ వీడియోస్ లాగా. అయితే విషయం ఏంటంటే ఇప్పుడు యాక్చువల్గా ఫీవర్ సీజన్ అనమాట. చిన్న పిల్లలు కానీ పెద్దవాళ్ళు కానీ అందరూ కూడా చాలా జాగ్రత్తగా ఉంటే చాలా మంచిది. అయితే మెయిన్గా నాకైతే నార్మల్గా డస్ట్ ఎలర్జీ వచ్చిందనమాట. ఘోరమైన కాఫ్, ఫీవర్ అదంతా కూడా వచ్చేసింది. అయితే మెయిన్గా డెంగ్యూ ఫీవర్ అనేది అటాక్ అవుతుందంటండి. సో చాలా జాగ్రత్తగా ఉండండి. వాటర్ కూడా ఏదైనా కూడా కొంచెము బాయిల్ చేసిన వాటర్ తాగడం కానీ అట్లాంటివి చేయండి. కొంచెం చిన్న చిన్నవి అయితే పాటించాలి, తప్పదు కదా ఫీవర్స్ వస్తున్నాయి అన్నప్పుడు. అది నాకైతే డస్ట్ ఇన్ఫెక్షన్ వల్లనే బాగా అయిందనమాట. ఈ కాఫ్ అనేది అసలు ఆగట్లేదు అనమాట. నైట్ అయితే ఘోరంగా కాఫ్ వస్తుంది. సో అసలు ఇంత విపరీతంగా అయితే నాకు అసలు ఎప్పుడు జరగలేదు, ఇది ఫస్ట్ టైము. సో ఈ విషయం ఏంటంటే అసలు నేను ఇది ఎందుకు చెప్తున్నానంటే ఈ కోల్డ్ కానీ కాఫ్ కానీ వచ్చినప్పుడు మనము అనుకుంటాం కదా ఎన్ని టాబ్లెట్స్ యూజ్ చేసినా తగ్గట్లేదు అని చెప్పేసి. అయితే మీరు ఖచ్చితంగా ఈ కాఫ్ అనేది ఎట్లా కంట్రోల్ అవుతుందంటే ఎవ్రీడే మార్నింగ్ ఈవినింగ్, ఒకవేళ చాలా ఎక్కువగా మీకు కాఫ్ ఉందనుకోండి, కోల్డ్, వాటరీ నోస్ ఇట్లాంటివన్నీ ఏదున్నా కూడా కోల్డ్కి సంబంధించి ప్లస్ కాఫ్కి సంబంధించి ఏదున్నా కూడా మనము స్టీమ్ తీసుకుంటే మాత్రం ఖచ్చితంగా రిలీఫ్ అనేది ఉంటుందండి, చాలా తగ్గుతుంది అనమాట. అయితే స్టీమ్ తీసుకోవడం వల్ల అయితే థ్రోట్ పెయిన్ కానీ ఈ కోల్డ్ కానీ కాఫ్ కానీ ప్రతి ఒక్కటి కూడా కంట్రోల్ అవుతాయండి. సో ఖచ్చితంగా మీరు ఇదైతే చేయండి మార్నింగ్ ఈవినింగ్. ఒకవేళ మీకు చాలా ఎక్కువగా కోల్డ్ కాఫ్ అనేది బాగా ఎక్కువగా ఉంటే మార్నింగ్ ఈవినింగ్ స్టీమ్ తీసుకోండి. దాంతోపాటు ట్యాబ్లెట్స్ కూడా యూజ్ చేస్తే ఖచ్చితంగా 1 వీక్లో మీకు రిలీఫ్ అనేది ఉంటుంది. నాకైతే మరీ ఘోరంగా విపరీతంగా ఉందండి. అసలు చిన్నోడితోటి కూడా చిన్నోడిని కూడా చూసుకోవాలి కదా, చాలా ప్రాబ్లమేటిక్ అయిపోతుంది. కాబట్టి అట్లా ఏదైనా ఎవరికైనా కూడా ఈ కోల్డ్ కాఫీ చాలా ఇరిటేటింగ్గా ఉంటాయి కదా, అందుకని చెప్పేసి ఏం లేదండి. స్టీమ్ తీసుకోవడం అంటే హాట్ వాటర్లో మనము వాటర్ వేడైపోయిన తర్వాత అందులో నేనైతే కొంచెం జెండు బామ్ వేసుకొని ఆవిరి తీసుకుంటున్నాను. అట్లయితే బాగా రిలీఫ్ ఉంటుందన్నమాట. ఫస్ట్ డేకి ఇవాళకి చాలా రిలీఫ్ ఉంది నాకైతే. ఏంటంటే హాట్ వాటర్లో తులసి ఆకులు, పసుపు కూడా వేసుకొని దాంతోపాటు జెండు బామ్ కూడా వేసుకొని స్టీమ్ తీసుకుంటే కూడా చాలా మంచిదంట. సో చూసారా, మాట్లాడడానికి కూడా రావట్లేదు అసలు. కొంచెము కోల్డ్ కాఫ్ అట్లాంటివి ఉన్నప్పుడు మాత్రం ఖచ్చితంగా స్టీమ్ అనేది తీసుకోండి. థ్రోట్ పెయిన్ కూడా మీకు చాలా ఫాస్ట్గా రిలీఫ్ అవుతుంది. ఇట్లాంటి అంటే ఏవైనా నోస్ ఇట్లాంటి ఇన్ఫెక్షన్స్ ఉన్నప్పుడు మనకు హెడేక్ కూడా వచ్చేస్తుంది కదా. సో స్టీమ్ తీసుకున్నప్పుడు ఏంటంటే ఆ హెడేక్ కూడా మంచిగా తగ్గుతుంది అనమాట. చాలా రిలాక్స్డ్గా ఉంటుంది బాడీకి మనకి స్టీమ్ తీసుకుంటే. సో అట్లా మీరు హెల్త్ జాగ్రత్తగా చూసుకోండి. కొంచెం ఈ కోల్డ్ కాఫ్ ఇట్లాంటివి వచ్చినప్పుడు ఈ విధంగా చేయండి, వెంటనే క్యూర్ అవుతుంది, ఫాస్ట్గా రిలీఫ్ ఉంటుంది అనమాట. ఒక ఇంపార్టెంట్ ఒక మాట చెప్పాలనుకుంటున్నానండి. నాకు అనిపించింది ఏంటంటే ఇప్పుడు మామూలుగా మొన్నటి వరకు కరోనా అదంతా ఉన్నప్పుడు మాస్క్ వేసుకున్నారు కదా అందరూ కూడా బయటికి వెళ్ళినప్పుడు. అట్లా మాస్క్ వేసుకున్నారు, ఓకే, అదొక పీరియడ్ అనేది ఉండింది కరోనా అనేది. ఇప్పుడైతే తగ్గిపోయింది కాబట్టి వేసుకోవట్లేదు, ఓకే.
కానీ కొందరికి డస్ట్ ఎలర్జీ, డస్ట్ ఇన్ఫెక్షన్ ఉండే వాళ్ళు ఉన్నారు కదా, అట్లాంటి వాళ్ళు కంటిన్యూగా అలా పెట్టుకోవచ్చు కదా. ఎందుకని పెట్టుకోకుండా షై ఫీల్ అవ్వడము అదంతా ఎందుకు అవుతున్నారో నాకైతే అర్థం కాదు. ఇప్పుడు హెల్త్ అనేది మనదండి, పక్కన వాళ్ళది కాదు. ఇప్పుడు మామూలుగా పెట్టుకొని బయటికి అటు ఇటు వెళ్తూ ఉంటే వేరే వాళ్ళు విచిత్రంగా చూస్తున్నారని చెప్పేసి కొందరు ఇట్లా డస్ట్ ఇన్ఫెక్షన్, డస్ట్ ఎలర్జీ అట్లున్న వాళ్ళు పెట్టుకోవట్లేదంట. అయితే నా సజెషన్ ఏంటంటే, ఎవరు ఎట్లా అనుకుంటే మనకేంటండి, అదేం పెద్ద తప్పేం కాదు కదా. అది మనకి ప్రాబ్లమేటిక్గా ఉంది, మనము మాస్క్ అనేది పెట్టుకుంటే దాంట్లో తప్పేముంది. ఇది అసలు ఒక మంచి ఆల్టర్నేటివ్ వచ్చింది చెప్పాలంటే. ఏవో అంతకుముందు అయితే, కరోనా కన్నా ముందు అయితే కర్చీఫ్స్ కట్టుకోవడం కానీ ఇంకా వేరే ఆప్షన్స్ కోసం చూసేవాళ్ళు. ఈ డస్ట్ ఎలర్జీ ఉన్న వాళ్ళకైతే చాలా ప్రాబ్లమేటిక్ అయ్యింది. గర్ల్స్ అయితే మామూలుగా స్కార్ఫ్స్ అలా కట్టుకునే వాళ్ళు, కానీ జెంట్స్కి అయితే చాలా ప్రాబ్లమేటిక్ అయింది. కానీ ఈ మాస్క్ వచ్చిన తర్వాత, కరోనా టైంలో మాస్క్ వచ్చాయి కదా, అట్లా వచ్చిన తర్వాత చాలా ఈజీ అయిపోయింది. వాళ్ళు కూడా హ్యాపీగా, జెంట్స్ కానీ లేడీస్ కానీ ఇప్పుడు ఆ స్కార్ఫ్లు కట్టుకోవడము అంత ప్రాబ్లమేటిక్ ఏం లేదు. హ్యాపీగా మీరు మాస్క్ వేసేసుకొని ఎక్కడికైనా ట్రావెల్ చేయొచ్చు కదా బయట. వేరే ఎలాంటి డిజీజెస్ కానీ ఇన్ఫెక్షన్స్ కానీ కూడా ఏవి కూడా రాకుండా కూడా ఉంటాయి కదా. సో రెగ్యులర్గా ఆ మాస్క్ అనేది పెట్టుకున్నారనుకోండి, ఏ విధంగా చూసుకున్నా మనకి సేఫ్టీయే అది. ఇప్పుడున్న బయట పొల్యూషన్కి కానీ, ఎయిర్ పొల్యూషన్కి, లేదంటే ఎట్లాంటి ఇన్ఫెక్షన్స్ రాకుండా కూడా చాలా ప్రొటెక్షన్గా మంచిగా ఉంటుంది కదా, ప్రొటెక్టివ్గా మీకు. దానికి వేరే వాళ్ళు ఏమనుకుంటారో అని చెప్పేసి ఆలోచించి షై ఫీల్ అయ్యి పెట్టుకోకుండా ఉండడము. చూడనివ్వండి, 10 మంది వాళ్ళు చూసారనుకోండి, సరే రేపటి రోజు వాళ్ళు కూడా పెట్టుకొని వస్తారు, వాళ్ళకు కూడా అవసరం అయితే. అంతేగాని మీకు అవసరం కాబట్టి మీరు పెట్టుకుంటున్నారు, 10 మంది కోసం కాదు. మీరు మీ హెల్త్ ఎందుకు డ్యామేజ్ చేసుకోవడము. మంచిగా ఆప్షన్ ఉన్నప్పుడు యూజ్ చేసుకోవచ్చు కదా అని నా ఒపీనియన్ అన్నమాట. సో మాస్క్ వేసుకోండి, ఎవరి కోసం కూడా మనం ఏమి సిగ్గుపడాల్సిన అవసరం లేదు అక్కడ. అదేం తప్పు కాదు, అదొక మంచి హెల్త్కి అది చాలా మంచిది ఇప్పుడున్న బయట పొల్యూషన్కి. సో ఇది నా ఒక చిన్న సజెషన్ అన్నమాట మీకు. ఇంకా మా చిన్నోడు హాల్లో ఏం చేస్తున్నాడో చూద్దాము. నేను లోపల వీడియో తీస్తున్నానని డోర్ కూడా కొడతా ఉంటాడు అనమాట, మధ్య మధ్యలో వచ్చేవాడు. చూడండి, ఇప్పుడు కూడా డోర్ కొడుతున్నాడు. హాల్లో వాడు ఏం చేస్తున్నాడో చూద్దాం పదండి. ఏంటి నాన్న, డోర్ ఎందుకు కొడుతున్నా? డోర్ ఎందుకు టకటక కొట్టేస్తున్నావు? చూడండి, మా చిన్నోడైతే మామూలు అల్లరి ఉండదు. ఇప్పుడు బెడ్ మీదకి ఎక్కేసి ఎట్లా చేస్తాడు, ఒక్క చోటు ఉన్నాడండి. ఇదే విధంగా పొద్దున్న నుంచి రాత్రి దాకా వాడు లేచున్న టైం అంతా కూడా ఇదే విధంగా అల్లరి చేస్తుంటాడు. బెడ్ మీదకి ఎక్కేసి ఇట్లా దుంకుతుంటే ఎక్కడ కింద పడిపోతాడో అని అదో టెన్షన్. హాల్లో కూడా దీవాన్లో అట్లనే చేస్తాడు, సోఫా పైన అట్లనే చేస్తాడు, టీపాయ్ మీదకి ఎక్కేస్తాడు, దీవాన్ మీదకి ఎక్కేసి లైట్స్ ఆన్ ఆఫ్ చేస్తాడు. వెనక్కి వచ్చేసాడు అనుకోండి, బెడ్ అయితే పొడవుగా ఉంటుంది కానీ దీవాన్ అయితే చిన్నగా ఉంటుంది కదా, అదో టెన్షన్. మా వాడికేమో చెప్తే అర్థం కాదు. ఈ పిల్లలతో ఇట్లానే ఉంటుందండి మొత్తము. చాలా బిజీగా ఎందుకు అయిపోతున్నాను అంటే చిన్నోడిని చూసుకోవడమే సగం అయిపోతుంది. సో ఇలాంటి వీడియోస్ నచ్చితే ఖచ్చితంగా లైక్ చేసి సబ్స్క్రైబ్ చేసుకోండి. దీని కంటిన్యూషన్ వీడియో నెక్స్ట్ ఉంటుందండి. థ్యాంక్ యూ.